హాయ్ ఫ్రెండ్స్, ఈరోజైతే మనం మంచి పెసరపప్పు వడలైతే వేసుకుందాము. అందుకోసం నేను పెసరపప్పునైతే నైట్ టైం నానబెట్టానండి. నానబెట్టి 2-3 టైమ్స్ చక్కగా వాష్ చేసి ఆ స్ట్రైనర్లో వేసి బాగా నీళ్ళన్నీ పోయిన తర్వాత ఇలా మిక్సీ పట్టేసుకున్నానండి. మరీ మెత్తగా పట్టుకోకూడదు, కొంచెం బరకగానే పట్టుకోవాలి. పట్టుకున్న పిండిని నేను ఒక స్టీల్ బౌల్లోకి ట్రాన్స్ఫర్ చేసేసుకున్నాను. ఇలా వేసుకున్న గిన్నెలో అది మనం పక్కన పెట్టేసుకున్నాం కదా పిండి. ఇప్పుడు నేనైతే ఒక 5 పచ్చిమిర్చి వేసుకున్నానండి. కారాన్ని బట్టి వేసుకోవాలి. 5 పచ్చిమిర్చి వేసుకున్నాను. ఒక 2 ఉల్లిపాయలు వేసుకున్నాను. ఒక చిన్నది అల్లం ముక్క కట్ చేసి వేసేసుకున్నాను. ఇవేంటంటే మరీ మెత్తగా ఫైన్ పేస్ట్ కాకుండా కొంచెం అనుకనుకుగా బరకగా పట్టేసుకోవాలి. ఒక్కసారి అలా మన మిక్సీ ఒక్కసారి ఆడిచ్చేసి ఆఫ్ చేసుకుంటే సరిపోతుంది. వేసుకున్న తర్వాత ఈ మిశ్రమాన్ని కూడా మనం ముందుగా తీసి పెట్టుకున్నాం కదా బౌల్లో పిండి, ఆ పిండి ముద్దలో వేసేసుకోవాలి. తర్వాత పక్కన నేనేం చేశానంటే కొన్ని పెసలు, ఒక 2 గుప్పెళ్ళ పెసల వరకు పక్కన పెట్టుకున్నానండి. ఒక్కసారి మిక్సీ అలా తిప్పేసి పక్కన పెట్టేసుకున్నాను. ఎందుకంటే ఇది మరీ పేస్ట్ లాగా అయిపోకుండా ఇవి కలుపుకున్నట్టయితే ఎంతో క్రంచీగా ఉంటుందండి. ఈ పచ్చ పెసలకు వచ్చేసి మనకి మంచి అసలు లైట్గా ఇవి వేయించుకొని పప్పుచారు చేసుకుంటే భలే ఉంటుంది ఫ్రెండ్స్. అదేవిధంగా మన చట్నీ కూడా చేసుకోవచ్చు. తర్వాత ఇక మనకు తెలిసిందేగా దోశలు వేసుకోవచ్చు, చిన్న చిన్న బోండాల్లాగా వేసుకోవచ్చు, వడల్లాగా వేసుకోవచ్చు. నేనైతే ఈ పిండిలో ఒక చెంచా సాల్ట్ వేసేసుకున్నాను. బాగా 4 రెమ్మల వరకు కరివేపాకు, కొత్తిమీర సన్నగా తరిగి వేసేసుకున్నాను. పిండి ఒకసారి బాగా కలిపేసుకొని ఇక నేనైతే ఆల్రెడీ స్టవ్ వెలిగించేసుకొని కళాయి పెట్టేసుకొనే ఉన్నాను, నూనె పోసేసి. ఎందుకంటే నూనె వేడెక్కాలి కాబట్టి మనకి పిల్లలకి టైం అవ్వకుండా వాళ్ళకి టయానికి అందించుకోవాలి కాబట్టి. ఇక్కడ నూనె వేడెక్కిపోయిందండి ఆల్రెడీ. చిన్న చిన్న ముద్దల్ని ఇక్కడ చూపిస్తున్న విధంగా అరచేతి మీదే ఒత్తేసుకోవచ్చండి. మనమైతే చక్కగా మనకి ఎలా కావాలో అలాగా. అయితే ఎక్కువ మందం అనేది పెట్టుకోకూడదు. మరీ ఇంత పలచగా పెడితేనే నాకు చాలా ఉబ్బిందండి. అందువల్ల మరీ మందం అయితే పెట్టుకోకండి, పలచగానే ఒత్తుకోవాలి. చిన్న ఉండలే పెట్టుకుంటే సరిపోతుంది. ఈ విధంగా బాగా మన వేసుకున్నట్టు 2 వైపులా 2 సైడ్స్ బాగా వేగనివ్వాలి. ఒకవైపు వేగిన తర్వాత 2 వైపు తిప్పుకోవాలి. అయితే మాత్రం ఫ్రెండ్స్, ఈ వడలు అయితే ఎంతో టేస్టీగా, ఎంతో క్రిస్పీగా క్రంచీగా భలే వచ్చినాయి. ఎందుకంటే అన్నీ మన హెల్దీవే కాబట్టి. ఇందులో ఉంది అల్లం మంచిదే, జీలకర్ర మంచిదే, అదేవిధంగా మన స్పైసీకి వచ్చేసే మన పచ్చిమిర్చి, కరివేపాకు అన్నీ మంచివేనండి. ఒకసారి ట్రై చేయండి ఫ్రెండ్స్. టేస్ట్కి అయితే నాది గ్యారంటీ పక్కాగా. ఒకసారి ట్రై చేయండి తప్పకుండా. ఈ రెసిపీని అయితే ట్రై చేసి నాకు కామెంట్ కూడా చేయండి ఫ్రెండ్స్. ఈ వీడియో నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, అదేవిధంగా సబ్స్క్రైబ్ కూడా చేసుకోండి ఫ్రెండ్స్. థ్యాంక్ యూ ఫర్ వాచింగ్.